3월 17일 대구 건축박람회에서 삼진벽난로 대표님을 만났습니다. 경기도 광주 전시장에서 실제 땔감을 태울 때 체험을 꼭 해보라고 하셔서 다음날 스프라와 삼진벽난로 두 군데를 방문하였습니다. 스프라는 촬영 금지라 구체적인 정보를 기록 못해서 죄송하고요. 삼진벽난로 일부 디자인을 지금 짧은 영상 업로드하고 다음 편 영상에는 삼진벽난로 직원분에게 자세한 정보 설명을 들었고요. 그리고 글코와 정마담 저희가 직접 느낀 점을 업로드할 예정입니다. 저희는 왕복 약 700km 정도 걸렸고요. 벽난로 구입을 준비하시는 분들께 조금이라도 도움이 되셨으면 하는 바람입니다. 댐프 조절. 이거 있잖아. 꼭 그 땔감 붙여. 자기가 우리도 당구대 돌려가지고 이래. 이거 맛있네. 그러니까. 저기 오빠 봄면에. 봄면에 쓰려면. 봄면은 안 돼. 이거 예쁘네. 그러니까 막 부숴서. 그래 그냥 막 돌이야. 그리고 많이 예쁜데 벽에다가 이렇게 한쪽에 이러면 사장님이 되게 취미가 있으시죠. 이게 유튜브에서 봤는 이거 진짜 옛날 벽난로도 어떻게 수집을 잘 하셨네. 다니면서 이거 새거 벽난로 설치하면서 외국 가서 그냥 가져오신 거 아닌가 모르겠다. 독특하네요. 의자가.